హలో పీపుల్, నమస్తే. ఓకే. సో, నేనైతే 1 వీక్ ఊరికెళ్ళిపోయినాం మేమనమాట. 1 వీక్ అంటే ఆల్మోస్ట్ 10 డేస్. ఇంగా మమ్మీ అక్కడే ఉంది. నేనైతే వచ్చేసిన. ఈరోజు మండే అండ్ ఇవాళ మళ్ళీ ఆఫీస్ ఉంది. సో, నా గురించి తెలిసిందే కదా! నేను కొంచెం లేజీ అనమాట. మమ్మీ అయితే నిన్న 10 సార్లు చెప్పింది. అన్నీ తెచ్చుకొని తిను, టైంకి లే, టైంకి తిను అని చెప్పి. సరే అని చెప్పి నేనైతే ఇంకా మార్నింగ్ 5కి రీచ్ అయినాను. అండ్ ఇంట్లో అయితే ఏం లేవు. ఫ్రిడ్జ్‌లో చూసినోడైతే అన్నీ ఫుల్ ఖాళీ ఖాళీ ఉన్నాయి. సో, ఇంకా జెప్టో ఓపెన్ చేసి అన్నీ ఆర్డర్ చేసినా అనమాట. ఫస్ట్ మూవింగ్ ఆన్ టు దిస్ మిల్క్ ప్యాకెట్స్ 2 అండ్ కర్డ్ అండ్ దెన్ ఇది దోస బ్యాటర్ అనమాట. దోస పిండి అండ్ దెన్ దేవుడికి పూలు అండ్ నార్మల్ అన్నీ బేసిక్ కూరగాయలు అన్నీ ఆర్డర్ చేసిన. ఎర్రగడ్డ, టమోటా అండ్ దెన్ కొత్తిమీర అండ్ ఇక్కడ కరివేపాకు ఉంది, పొటాటో, ఇవి ఉల్లగడ్డలు అండ్ దెన్ ఇవి సాంబార్ కాయలనమాట. అవి సాంబార్‌కి ఏస్తారు. అండ్ 2, 3 ఆకుకూరలు చేసిన. ఇవి వచ్చేసి పాలాకు అండ్ ఇది వచ్చేసి మునగాకు అనమాట. అండ్ దెన్ ఇక్కడ చూస్తే నేను 3 ఆర్డర్ చేసిన. ఒకటి వచ్చేసి ఇది పచ్చి పసుపు అనమాట. అండ్ దెన్ ఇది అల్లము, ఇది ఆమ్లా. ఈ 3 మిక్స్ చేసుకొని తాగితే మంచిగా బెనిఫిట్స్ ఉంటాయి మనకి అని నేను విన్నాను. సో, ఇవి కూడా ఆర్డర్ చేసిన. అండ్ దెన్ మూవింగ్ ఆన్ టు దిస్ ఈస్ పీనట్ బటర్. సో, ఇక్కడైతే నేను మొన్న ఊరికి పోకముందు మేము ప్రావిజన్స్ తెచ్చినప్పుడు ప్లెయిన్ ఓట్స్ తెచ్చినాను. సో, ప్లెయిన్ ఓట్స్ మాత్రమే తినాలంటే కొంచెం కష్టమవుతుంది. అందుకని పీనట్ బటర్ మంచిది అన్నారు. సో, అది కూడా ఆర్డర్ చేసిన. ఇవి వచ్చేసి ఫ్రోజన్ గ్రీన్ పీస్ పచ్చి బఠానీలు అనమాట. సో, కుకుంబర్ అండ్ దెన్ కాలీఫ్లవర్, పచ్చిమిర్చి అండ్ లేడీస్ ఫింగర్. సో, ఇవన్నీ ఆర్డర్ చేసేసిన. ఇవన్నీ ఇప్పుడు కట్ చేసి ఒకసారి మళ్ళీ ఇంకొకసారి మీతో కనెక్ట్ అవుతాను ఇన్ ద సెకండ్ పార్ట్. బాయ్.